อยากให้เฮาเป็นคนดี บ่มีบาปติดตัวติดตนไป มันหายากเด้ สาเหตุก็ย้อนโยมเว้ายากนี่ เพิ่นก็เลยเอาแต่โตเพิ่นนั่นนะบาด เว้ายากบอกยากหลาย เพิ่นก็เลยปล่อยส่วนตัวเฉย บิณฑบาตพอได้มีอะ ได้ขบได้ฉันไปก็พอมีกำลังได้ประพฤติปฏิบัติพรหมจรรย์ไปก็ไป สิไปจ้ำจี้จ้ำไชเอาแล้ว บ่มีแนวดีแล้ว หลวงพ่อแต่กี้อยู่นำหลวงพ่อยืม โอ้ย ญาติโยมจะแม่นซังเพิ่น ว่าแต่เพิ่นฮ้าย อิหยังก็ฮ้าย อิหยังก็ฮ้าย เฮ็ดหยังก็บ่ถืกเพิ่น มันบ่แม่น เพิ่นอยากให้เฮาได้ดีเนาะ อยากสอนเฮา อยากเปลี่ยนพฤติกรรมของเฮา วัดวาอารามเพิ่นก็สะอาดสะอ้าน เพิ่นบ่แม่นสอนซื่อๆ เด้ เพิ่นเฮ็ดให้เบิ่งพร้อม ผู้ใดสิเข้าไปล่วงวัดเพิ่น เพิ่นฮ้ายไว้ เสียงดังๆ ฮ้าย แม่ออกก็บ่มัก บาด พ่อออกก็บ่มัก โอ้ย แม่ออกผู้นั้นเนาะ คนกล้าเว้ากล้าเนี่ย พาขับไล่หลวงพ่อยืมหนี เอาพระผู้เพิ่นมักมาเป็นเจ้าอาวาสแทน บาดนี้ บ่เป็นดังความคิดเจ้าของหั้นแหล้ว บาดก่อเรื่องราวฉาวโฉดขึ้นมา บ่คิดเห็นเนาะ โบราณเพิ่นว่า ผู้เพิ่นขุดขอน ถางป่าถางพง ซาวเฮ็ดไร่เฮ็ดนามา ผู้จั่งซั้นเฮาบ่เห็นคุณงามความดีเพิ่นเนาะ มันผู้มาอัดกันแท้ขาด โอ้ย ย้องกันว่าซั้น บาด ดีจั่งซั้น ดีจั่งซี้ ผู้นี้อยู่คือสิเจริญ คนคือสิเข้าวัดหลาย เพิ่นว่า หลวงพ่อก็เลยได้ละหกละเหไปพู้น อยู่เซมาตายพู้น กุดสมบูรณ์พู้น บาด ไป มาคิดเบิ่งติ หลังจากหลวงพ่อได้ออกไปจากบ้านหนองคูแล้ว ซบเซาลงไปเรื่อย ซบเซาลงไปเรื่อย แต่ก่อน โอ้ย ถนนหนทาง กุฏิของเพิ่นบ่ค่อยได้ไปไสเนาะ อีกทั้งเพิ่นก็ฮักในความเป็นระเบียบ ชอบในความสะอาด เพิ่นปัด เพิ่นถู กุฏิหลังใดบ่มีพระอยู่ก็ได้ถูได้ปัดประจำ ครัวก็หลังน้อยๆ ดอกแต่กี้ ศาลาก็หลังน้อยๆ ใบไม้นำถนนหนทางนี่ บ่มีตกหล่นให้เห็นแหล้ว เฮ็ดกวาดวัดตั้งแต่บ่าย 2 โมงเนาะ ลางมื้อ 6 โมงยังบ่ทันฉันน้ำปานะอยู่ เพิ่นบ่พาฉันเด้ เพิ่นเฮ็ดของเพิ่นอยู่จั่งซั้น เฮาลูกวัดก็เฮ็ดนำอยู่จั่งซั้นติล่ะ จ่มกันคือกัน แต่โอ้ย สิบ่ฉันก็บ่บอก พี่ บัด 6 โมงกว่าแล้ว พี่จั่งพากันฉันแล้วเด้อ บ่ฉันดอก นั่นนะ เฮาก็จั่งก้อยแก้พากันไปฉันน้ำปานะ จั่งได้เมือสรงน้ำ ทุ่ม 1 ก็ตีระฆัง เตรียมทำวัตรประมาณ ยามเช้าก็ตี 2 ครึ่งก็ตีระฆังประมาณ แต่เลิก ทำวัตรสวดมนต์ พระเณรผู้ใดเอื่อยเฉื่อยแน่นี่ โอ้ย เพิ่นใส่เอาว่าซั่น คือจั่ง ซังคือจั่งเกลียดเฮาแท้เด้ เฮามาคิดเบิ่งหั้นนะ มันแท้ๆ มันบ่แม่น เฮามาคิดเบิ่ง กุฏิก็ได้อยู่ย้อนเพิ่น ญาติโยมมาวัด อาหารครบฉันก็ได้ฉันย้อนว่ามาหลวงพ่อ เพิ่นก็บ่มีไผอุปัฏฐากอิหยังดอก แต่กี้มีหลานดอก แม่ชีน้อย สี่คนมีเงินแหน่จักหน่อย บางส่วนเขาก็ออกก่อน วัดมีทุนก็คืนไป บางส่วนเขาก็บริจาคให้นะ เฮ็ดกันทำกันไป จั่งซั้นแหล้ว คู่มื้อนี้คือเว้าติ พระดีมันถืกกิเลสเฮา ก็ว่าเป็นคนดีนะ ถืกกิเลสเฮา ถ้าพระเฮ็ดนำธรรมวินัยมันก็บ่ถืกกิเลสโยม บาดนี้ ฮ้ายแท้ คือว่าคักแท้ บ่คิดว่าเฮาสอนลูกสอนเต้าเนาะ ญาติโยมก็ได้ ผู้ทันแส่เอาแส่พุ้นตั๊ว จั่งสิได้ลูกมาเป็นลูก ฮู้จักคุณ มีขยันหมั่นเพียรทำการทำงานได้ ถ้าบ่หมั่นตีหมั่นเฆี่ยน บ่หมั่นดุหมั่นว่า ก็เป็นลูกคิกลูกขอไปว่าติลาวบาด คอยตีพ่อตีแม่อยู่พอปานนั้น นะ พระสงฆ์องค์เจ้าคือกันน่ะ เพิ่นเคี่ยวเพิ่นเข็ญย้อนอยากให้เฮาเข้าถึงพระรัตนตรัย คนเข้ามามันบ่ฮู้จัก มันตีลวดกวดเพียงอยู่ว่าเด้ ทุกมื้อนี้ เฮาจนอายมัน ซุมหนึ่งมันเข้ามาวัดนี่ ขอสามตัวตรงๆ เลยนะหลวงพ่อเนาะ โอ้ ว่ามึงดูถูกกูแท้เนาะ คำเว้ามึงนี่ว่า ก็เลยบอกกันว่า ห่วย สามตัวตรงๆ มันบ่แม่นนะ กำปั้นตรงๆ มันสิแม่นอยู่ เอาบ่ล่ะวะ คนมันมองพระไปหั้นเบิดอะทุกมื้อนี้ ผู้มันปากกล้าใจด้านมันก็เว้า พวกเคารพในเพจของเฮา เพราะว่าพระมันเป็นแบบนั้นหลายเด้ พระมันเป็นแบบนั้นหลาย มันก็เลยคิดแต่ว่าพระสิเป็นคือกันไปเบิด มันบ่ได้เข้าวัดเนาะ มันบ่ฮู้จัก คันเข้าวัด ไปขอหวยขอเบอร์ ไปอธิษฐานจิตขอนั่นขอนี่ติล่ะ คันในยูทูบ ในเฟซก็แต่งตัวพระทำคอนเทนต์ เฮ็ดตลกตะแลงไป คุณค่าของพระมันก็เลยต่ำลง ต่ำลงไปเรื่อย ในความนึกคิดของคนน่ะนะ พระเฮารุ่นใหม่ก็บ่ได้ศึกษาบ่ เปิดเฟซ เปิดอันนี้ลองเบิ่ง เบิ่งข่าว เบิ่งข่าว เบิ่งก็เห็นแต่เพจพระขอเงินโยมเอาโลด เดี๋ยวก็ว่าสร้างกุฏิ เฮ็ดกุฏิ ปักหมุดเลขบัญชี เดี๋ยวก็ว่าซื้อถังน้ำ เดี๋ยวก็ว่าซื้อน้ำ จักเพจจริงเพจปลอม เดี๋ยวก็ว่าซื้อที่ดิน ป่วยนั่นก็ยังเอามาโฆษณาประชาสัมพันธ์หาเงินขาดอยู่เท่านั้นเท่านี้เด้ บ่ทันโลกทันสมัยเขาบ่ เขาดูถูกเหยียดหยามเอาแฮง ไปขอให้เขาเห็นอยู่บ่เซา ก็ระมัดระวังกันแหน่เนาะ มันพออยู่ได้อยู่ดอก ถ้าระวังความอยากเจ้าของได้นั่นนะ กั้นความอยาก ทนความอยากเจ้าของได้ ต้นไม้เฮาเห็นมันใบหน้อย กิ่งหน้อย สิไปว่ามันบ่สมบูรณ์ก็บ่ได้เด้ ฮ่มมันก็คุมเงาเจ้าของได้เด้ ใบน้อยๆ ง่าน้อยๆ ก็ปกป้องคุมเงาเจ้าของได้ สิไปคิดเปรียบต้นใหญ่นะ ต้นใหญ่ใบสมบูรณ์ก็ส่วนนั้น มันก็มีฮ่มคุมเงาเจ้าของได้ วัดเฮาน้อยๆ มันก็ประมาณวัดเฮา มันพอได้กินอยู่ดอก ถ้าบ่หนีจากพุทธศาสนา หนีจากก็คือบ่เฮ็ดตามธรรมตามวินัยนั่นล่ะ หนีจาก ถ้าจั่งซั้นยากแหน่นะ คือบ้าน เกิดหลวงพ่อสมัยแต่กี้ โอ้ย หมู่บ้านบักใหญ่สองหมู่พุ้น บ้าน 200 300 หลังคา คนสิไปจังหันก็ยาก ต้องมีการประชุมลงมติกันว่า เฮ็ดเป็นโตขึ้นมา มื้อละ 17 สาย แบ่งออก เอามาหารกัน 17 สายมันสิถืกจักมื้อ หมุนเวียนกัน บ้านเลขที่ที่มีทะเบียน มีคนอยู่นั่นไป เฮียนนี่ เอา มื้อนี้เฮียนนี่ พอบ่าย พอแล้วจังหันเพลแล้วก็ไปล้างปิ่นโตแห้งแล้วก็เอาส่งต่อ เจ้าส่งต่อเฮียนแม่ใหญ่กอ เจ้าส่งต่อเฮียนแม่ใหญ่ขอ แม่ใหญ่ขอแล้ว แล้วส่งต่อเฮียนแม่ใหญ่คอเด้อ หยับไปหมุนกันอยู่จั่งซั้น มื้อละ 17 สาย ไปฮอดวัดอีหลีก็หกสายเจ็ดสายเท่านั้น ปิ่นโตสามชั้น มีกับข้าวซะสองชั้น ชั้นหนึ่งชั้นเป่ามันนั่นนะ บาดนี้เขาเจ้าบัดพระมีเงิน บาดโน้นมันสิขาบิณฑบาตเข้ามา มันสิมีร้านค้าร้านหนึ่งติดอยู่ขอบกำแพงนั่นล่ะ พระก็สิแวะเข้าหั่นน่ะ ซื้อแหนมแหน่ ซื้ออิหยังแหน่ ซื้อห่อส้มแหน่ เข้าไปกินกันนะ ผู้เพิ่นบวชหลายพรรษา เพิ่นก็มีแม่ออกค้ำเพิ่น มาจังหันนั่นนะ ระแวงวงกัน พระหลายพรรษาก็นั่งร่วมวงกับพระเสมอพรรษากัน พระใหม่ก็นั่งร่วมวงกับพระใหม่ เณรก็นั่งวงกับพระใหม่ เปิดปิ่นโต แบ่งปิ่นโตกันฉันไปทีละบาด หมอหนึ่งมันเป็นคนพิการทางปาก เพดานโหว่ แต่ว่าเย็บไว้ อ๋อ มื้อนี้มีแต่ไหนออก มีแต่ไหนออก บักเณรโอ เฮาก็เป็นเณรใหญ่เนาะ แต่กี้เนาะ บวชเณรอยู่เดือนหนึ่งเด้ เณร 27 พรรษา บักโอ บักโจนี่ก็ลูกหลานนั่นน่ะ เห็นเฮาบวชเณร มันก็ไปบวชนำทีละบาด นั่งรวมตัวก็อดหัวเกือบบ่ได้ อ๋อ มื้อนี้มีแต่ไหนออก เว้าบ่เถียงกันได้นะ ว่าเป็นคนช่องเพดานโหว่ แล้วก็ไปรับเย็บ มองเบิ่งธรรมดาก็เหมือนปกตินั่นล่ะ แต่ละเวลาเว้ามันก็ยังเพี้ยนอยู่นะ บ่แม่นสิไปง่ายๆ เด้ พวกอยู่บ้าน ลางครอบครัวบ่เคยไปจังหันจังเพลนำหมู่จักเทื่อก็มีนะ จักอยู่ได้ไปได้จั่งใดหรอก จิตใจมันคือหยาบกระด้างเด้นะ พู้น มันยามสิไปเมาแซมแซะแซมแซะ บุญกะลอนพู้นบาด จะเป็นเพิ่นคัก พระมันก็มีเงิน ซื้อของมากินเอง รุ่นหลังมาบัด แต่บ่ทันเข้าไปบวชเณรนำหมู่พวกเพิ่นบวชก่อน เฮาก็ไป เห็นหมู่ไปบวชก็ไปนอนอยู่นำหมู่ มาเที่ยวเลิกๆ ก็ไปเปิดประตูเข้าไปขอนอนนำพระนะ บ่เป็นหยัง มารุ่นหลังบาดเขาเจ้าซื้อเนื้อแล้วบาด ขายเนื้อ เฮ็ดเนื้อตกพูดนี่ เอาเข้าไปวัดโลด ยามหัวค่ำ ยามบ่าย พูด 500 พูด 1,000 พระลูกวัดก็ออกเงินกันซื้อทีละบาท แช่ตู้ไว้ ยามเช้าไปบิณฑบาต ผู้อยู่หั่นก็ ผู้บ่ไปก็เฮ็ดกับข้าวท่าหมู่บ้าน แต่เป็นฆราวาสไปทำงานอยู่ทางเมืองศรีสะเกษ โอ้ย เขาเอากบเป็นปลาเป็นนี่แหล้ว ไปให้พระยามแลงไว้ ขังใส่หม้อไว้ คือเฮาขังปลาขังกบไปใส่กับข้าวติ เพิ่นอยู่กันสามองค์ ยามเช้าก็ไปบิณฑบาตสอง องค์หนึ่งก็เฮ็ดกับหยังกินท่าหมู่ เปลี่ยนเวรกันไป โตก็พอได้ซ่อยเพิ่น ยามคืนเพิ่นก็พาไปยามเบ็ด วัดอยู่ข้างทุ่งนาคือเฮานี่ล่ะ ไปซ่างพาไปยามเบ็ด เพิ่นก็ไปยามเบ็ด โอ้ย เขาเจ้าย้องพระเขาแท้เด้ พระดีเด้ พระดีชาวบ้าน บ่ได้ยากนำเพิ่น เพิ่นสิมีของ มีกบ มีปลาก็เอามาถวายเพิ่นไว้ เพิ่นเฮ็ดกินเอง เพิ่นสำบาย เขาว่า นั่น พระดีหมู่เฮา บ่ได้ดีว่าถืกศีล ถืกธรรม ถืกวินัยเด้ ดีย้อนมันถืกกิเลสเจ้าของ ดีนำกิเลสเจ้าของ เห็นบ่ ลูกเฮาดี ดีนำกิเลสเฮาเด้ แม่นเขาว่าขี้กลัว ตัวก็ว่าต้องค้ำเด้อ เขาว่าผักชี ตัวก็ว่าผักบั่ว เดี๋ยวไผสิมาต้องมาตีลูกเฮาบ่ได้ดอก ลูกเฮามันดีเด้ ดีย้อนฮัก ย้อนถืกใจนั่นนะ บ่แม่นดีย้อนลูกเฮาเป็นคนดีเด้ เครียดพร้อมพุ้นเด้อ ถ้ามีลูกผู้อื่นมาเว้าให้ฟัง ข้อยเห็นพฤติกรรมลูกเจ้าหลานเจ้าเด้อ มันไปโรงเรียนในเมืองพุ้น บ่ค่อยเข้าห้องเรียน ในบางมื้อข้อยเห็นอยู่พุ้น ห้างสรรพสินค้าพุ้น เอ้ย ดีที่ลูกมึงนั่นละ ลูกผู้อื่นบ่ดีหรอก ฮ้ายเขาตื่มพร้อมบ่เด้ แทนที่สิขอบคุณเขาเด้ โอ้ย จะแม่นเจ้าเป็นฮักลูกหลานข้อยน้อ มันเห็นมันผิดมันเพี้ยนก็มาบอกข้อย ขอบคุณเด้อเจ้า ถ้าเห็นมันหนาบอกสู่ฟังแหน่ ข้อยสิคอยบอกคอยหยังมันดอก ขอบคุณหลายๆ บ่มีนะ ความฮักมันปิดตาไว้นะ สิมาว่าลูกกูบ่ดีบ่ได้นะ นี่แหละ เขาว่าผักชี ตัวก็ว่าผักบั่ว เขาว่าขี้กัว ตัวก็ว่าทองคำ ปิดตาปิดใจเจ้าของไว้ บ่ยอมรับความบกพร่องของลูกของหลาน ก็บ่ได้ตักได้เตือน บ่ได้บอกมันจักเทื่อทีละบาด ส่ำลิง ฮักลูกบ่ส่ำกัน เห็นบ่ ตัวเพิ่นฮัก เพิ่นก็เอาขี่ทางหลังไว้ ยามออกหากิน ตัวเพิ่นซัง เพิ่นก็กอดคอไว้ทางอกทางหน้าพี้ไว้ ไปหามันดากิ่งไม้ ดาหนาม ดาหยัง ก็บักทางหน้ามันสิถืกก่อนนั่นนะ บักทางหลังมันสิปลอดภัยนั่นนะ หากินนั่น บักทางหน้าบ่ค่อยหลบแล้ว พ่อแม่ลิงพาไปหากินอาหาร โหนต้นนั่น โหนกิ่งนี่ ไปหาหมากไม้หมากตอกกินนะ บักทางหลังก็บ่เห็นหยังแล้ว กอดคอแม่ ขากอดแอวแม่ หลับตาถ่ากินอย่างเดียว หาได้ก็ป้อนมาให้ทางหลังกิน หาได้ป้อนทางหลังกิน สิกินอย่างเดียว อยู่ไปอยู่มาแม่ตายหนีจากบาด บักทางหน้ามันน่ะมีประสบการณ์นี่แหละ ไปมันก็บ่หลับ มันฮู้จัก มันความแข็งแกร่ง ความเข้มแข็งมันมีติล่ะ มันตื่นหวาดเสียวอยู่เรื่อย บ่จักกิ่งไม้ บ่จักหนามไม้ แม่ตายมันน่ะหากินเป็นบาด มันฮู้จัก มันเห็น มันหลับบ่ได้ติล่ะ มันอยู่ทางหน้า มันหวาดเสียวมัน ฮู้จักวิธีหากิน เรียนจำพฤติกรรมของแม่พาหา มันเห็นมันจำได้ บักทางหลังนั่น โอ้ย มึงสิตายถิ่ม หากินบ่เป็นบาด บักแม่ฮักๆ นั่น หากินบ่เป็น บ่เคยเห็นจักเทื่อ พอได้ขึ้นกอดหลังแม่แล้วก็หลับอย่างเดียวโลด ได้กินแม่ก็ยังป้อนมาใส่ปากให้ อ้าปากกินอย่างเดียว เบิดผู้ป้อน เบิดผู้ให้กิน หากินเองบ่เป็นติล่ะบาด เคยมีหมู่พระผู้หนึ่งคือกัน เพิ่นเว้าชีวิตเพิ่นให้ฟัง สมัยไปปฏิบัติอยู่เมืองอุดร เป็นลูกผู้เดียว แม่เป็นครู พ่อเป็นนายตำรวจ ประสบอุบัติเหตุตายทั้งพ่อทั้งแม่ เงินค่าศพได้ว่าซั่น มูลมั่ง พ่อแม่ทิ้งไว้ให้ ลูกชายก็กำลังเป็นวัยรุ่น ใช้อยู่ 2 ปีเบิด เฮือนก็ได้ขาย เบิ่งติล่ะ เงินได้มาแล้วล้าน บ่จักเงินฌาปนกิจสงเคราะห์ของแม่แหน่ ของพ่อแหน่ เงินเขาซอยกันข้าราชการเนาะ เบิด 2 ปีเบิด โอ้ย แล้วว่าเที่ยวแต่นำร้านอาหาร หมู่พวกก็จะแม่นหลายแล้ว ผลสุดท้ายเบิดเสี้ยน หากินบ่เป็นบาด เฮือนซานที่ดินก็ขายกินเบิด มาบวชในพุทธศาสนา โอ้ย ท่านอย่าสึกไปเด้อ ว่าบอกลาวนะ นั่งคุยกัน ผมก็ว่าผมสิบ่สึกอยู่นั่นล่ะ ลาวว่า อยู่ไป อยู่ในพุทธศาสนาบ่ได้วัดความเก่งความกล้าดอก เพียงแต่ว่าบ่ผิดออกไปจากธรรมวินัย พออยู่พอกินอยู่ดอกว่า อยู่ภาวนาไป นั่น หมู่เฮาลางเทื่อฮักหลายมันก็เฮ็ดให้ความฮักเฮ็ดให้คนตาบอด ศรัทธาพระเจ้าพระสงฆ์คือกัน คือจั่งศรัทธาหลวงพ่อไพนี่ก็คือกัน เบิ่ง อย่าศรัทธาถืกใจเฮานะ ศรัทธาว่าเพิ่นเฮ็ดนำธรรมวินัยได้ส่ำใด เฮ็ดข้อวัตรปฏิบัติครูอาจารย์ได้ส่ำใดนั่นนะ ยามเพิ่นบอกเพิ่นสอนคือกัน บ่แม่นสิถือแต่โกรธ โกรธเคืองเพิ่นนะ จั่งว่าเว้า จักสิไปโกรธอีหยังเพิ่น น้ำมันก็หามาให้ใช้นะ ห้องน้ำก็เฮ็ดไว้ให้เขาขับถ่ายนะ หม่องนั่งหม่องเซา กุฏิกุตังเฮ็ดให้มีหม่องนอนหม่องพัก ยามเฮ็ดบ่ถืกบ่ต้องก็ให้เพิ่นจ่ม ให้เพิ่นเว้าให้แหน่ เป็นหยังแล้วนะ จั่งว่าเหตุการณ์ที่เฮาบ่ได้ แต่ก่อนเฮาก็คิดว่าหลวงพ่อยืมเพิ่นฮ้ายคือกัน ไปอยู่ใหม่ๆ บัดเฮาไปบิณฑบาตสลบมา ขี้เยี่ยวมันเปื้อนสบงสะหยัง ถามโยมว่า เอ้า อาตมาคือได้เปลี่ยนสบงใหม่ ไผเปลี่ยนให้ หลวงพ่อยืม ว่าซั่น โอ้ย ความที่เคยโกรธว่าเพิ่นฮ้ายเพิ่นซัง หาย มันปิดทิ้งเลยนะ มันบ่ธรรมดาเด้ เฮาบ่แม่นเด็กน้อย เพิ่นก็ผู้เฒ่า สิมาเช็ดขี้เช็ดเยี่ยวทำความสะอาดให้เฮา แล้วนุ่งสบงผืนใหม่ นุ่งอังสะผืนใหม่ให้สะอาดสะอ้าน บ่อุจาดตาเนาะ ถ้าเพิ่นซังมันสิเฮ็ดได้เนาะ นั่น เฮาไปเบิ่งตาเห็น เฮาไปเบิ่งหูได้ยิน เพิ่นเว้าเพิ่นจา มันบ่แม่น คำสอนคำบอกของคนมันก็บ่คือกัน บางคนเพิ่นก็เว้าม่วน เว้านิ่ม สอนบอกไป บางคนเพิ่นก็เว้าตรงๆ นั่นนะ เฮามันคนนิสัยของคนปุถุชน เว้าตรงๆ มันฟังบ่ได้ มันเครียดนะ ที่จริงตรงๆ นี่มันดีจ้ะ พระพุทธเจ้าเพิ่นก็เว้าตรงๆ นั่นเด้ ให้ฟัง จิตของสาวกทั้งหลายน้อมได้ยินได้ก็เชื่อไป ในทางพุทธศาสนา เมื่อเชื่อแล้วมันก็ลงมือปฏิบัติ ลงมือทำกัน เฮ็ดขึ้นมา พิจารณาไป เห็นจั่งซั้นแล้ว ในทางพระพุทธศาสนาสิไปเห็นหม่องใดเนาะ คันถ้าไปหาพระถูกใจเฮา หาพระถูกกิเลสเฮาก็หาอยู่จั่งซั้นติ แล่นซอกๆ ซอกๆ หาอยู่พอปานนั้น ส่ำหมาขี้เฮี้ยนนั่นน่ะ ออกจากพุ่มไม้นั่น เข้าพุ่มไม้นี่ ออกจากเฮือนนั่น ซอดเฮือนนี่ มันบ่ฮู้จักว่าความคัน ความเจ็บอยู่นำผิวหนังมันหั่น มันกินผิวหนังมันหั่น เฮาคือกัน ไปหม่องนี่ก็แล่นไปติล่ะ ทีแรกก็ว่าถูกใจอยู่ อยู่ไปอยู่มาเพิ่นบ่ถูกใจ ออกไปวัดใหม่ อยู่พอปานนั้น ย้ายอยู่พอปานนั้นติ สิไปหาแต่บ่ฮู้จักว่า มันเป็นนำกิเลสเฮา มันเป็นนำหัวใจเฮา มันบ่ได้เป็นนำเพิ่น แต่เฮาเปิดใจกว้างๆ เบิ่ง เปิดใจกว้างๆ เบิ่งคำบอกคำสอนของเพิ่น คุมื้อนี้ครูบาอาจารย์ผู้เพิ่นมีความรู้ มีความเฉลียวฉลาด มีสติปัญญาหลายอยู่ แต่ว่าเพิ่นเห็นญาติโยมสอนยากบอกยากหลาย เพิ่นก็บ่อยากลงไปเก็บนำ บ่อยากลงไปเปลืองนำนั่นนะ เพิ่นก็อยู่ของเพิ่น รักษาเพิ่นบ่ให้มันผิดธรรมวินัย เพิ่นก็อยู่ พอบิณฑบาตได้กินได้ฉันไว้ เซา บ่บอกหัวมันดอก เพิ่นก็ว่าในใจเพิ่นน่ะนะ บอกไปก็ส่ำนั่นล่ะ แถมสิตื่มบาปพร้อมนะ คำสอนของพระนี่ ถ้าผู้มีใจน้อมศรัทธามา มันก็เกิดประโยชน์ทั้งสองฝ่าย ผู้สอนก็ได้ประโยชน์ ได้ประโยชน์จั่งใด ได้ประโยชน์ที่เขานำไปประพฤติปฏิบัติ ได้เห็นผลเห็นประโยชน์ของคำบอกคำสอนในธรรม ถ้าผู้สอนตั้งใจสอน ผู้ฟังบ่มีศรัทธาในการฟัง แถมเกิดโทษบาดนี้ โทษจั่งใด โทษที่ก็ไปติฉินนินทาว่าเพิ่นไปซัมปะปี ไปทั่วทีปทั่วแดนไปติบาด บาปก็เกิดขึ้นติละบาด เกิดขึ้นจั่งใด เกิดขึ้นตั๊ว ล่วงละเมิดศีลข้อมุสาวาทาเวรมณี เว้าพื้นนินทาใส่ร้ายจ้วงจาบ แล้วก็สารพัดเหตุขึ้นมานั่น เพิ่นก็เลยว่าย้อนความสงสารเฮา อยู่ไปซั่นล่ะ อยู่คืออยู่ซื่อๆ คือปากเทิงๆ นั่นนะ อยู่ไป ภาวนาไปของเพิ่นไป แล้วแต่มันสิเป็นไปนะ ผู้ใดทำกรรมอันใดไว้ก็ได้จั่งซั้นล่ะ ผู้ใดเฮ็ดจั่งใดก็ได้จั่งซั้นล่ะ มันก็คิดไป เอ้า จักสิว่าจั่งใดเนาะ ยุคสมัยมัน คนบอกยากสอนยาก ลูกบ่ฟังความพ่อแม่ ศิษย์บ่ฟังความครูอาจารย์ หาความเคารพซึ่งกันและกันบ่ได้ มันมาถึงยุคนี้แล้วเด้ ทุกมื้อนี้ เป็นแบบนั้นแล้ว อ้าว ว่าฟังไปซะละ